이제 갓 돌이 지난 어린아이를 납치해 살아나던 30대 남자가 추격전 끝에 붙잡혔습니다. 마침 휴가 중이는 용감한 경찰관이 현장에 숨겨진 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 본인도 연휴도 반납한 채 특별 검거에 나선 경찰관이 인적 드문 곳에 칠흑같은 이 밤에 동손필 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 주위에 거침없이 들려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬이 깨쳐 피곤하진 않나요? 그대 항상 의욕이 넘치 있네요 날 있으면 벌써 푹 퍼졌을 텐데 지쳐도 막 포기할 텐데 주치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 칠흑같은 이 밤에 동손필 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 주위에 거침없이 들려가는 작은 영웅 쌩쌩 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠 복근 후에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요? 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 인적 드문 곳에 칠흑같은 이 밤에 동손필 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 주위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인적 드문 곳에 칠흑같은 이 밤에 동손필 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 주위에 거침없이 뛰어가는 작은 영웅 인적 드문 곳에 칠흑같은 이 밤에 동손필 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 주위에 거침없이 뛰어가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이던 용감한 경찰관이 현장에서 욕차를 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나선 경찰관이 인적 드문 곳에 칠흑같은 이 밤에 동손필 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 주위에 거침없이 뛰어가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬이 깨쳐 피곤하진 않나요 그대 항상 의욕이 넘치네요 나의 순간 벌써 푹 퍼졌을텐데 지쳐 금방 포기할텐데 주치자들이 힘들게 하지는 않나요 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 칠흑같은 이 밤에 동손필 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 주위에 거침없이 뛰어가는 작은 영웅 우우우우우우우우우우우 쌩쌩 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목이거에요 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠곶 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 흔적 드문 곳에 지름 같은 이 밤에 덤손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 흔적 드문 곳에 지름 같은 이 밤에 덤손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 흔적 드문 곳에 침통 같은 이 밤에 침통 같은 이 밤에 도움 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이던 용감한 경찰관이 현장에 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나간 경찰과의 인적 드문 곳에 지름 같은 이 밤에 도움 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어, 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주, 야비야비 규칙적이지 못한 근무의 바이오 리듬을 깨쳐 피곤하진 않나요 그대 항상 의욕이 넘치 있네요 날 했으면 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 추치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 흔적 드문 곳에 지름 같은 이 밤에 도움 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 색색 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가온 눈초리도 시커먼 먼지 속에 자꾸만 칼칼해지는 뭐 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 어느 더 잠 går 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 흰적뜬은 곳에 지름같은 이 밤에 덤손핀 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 흰적뜬은 곳에 지름같은 이 밤에 도움 손길 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 흰적뜬은 곳에 침통같은 이 밤에 침통같은 이 밤에 도움 손길 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이는 용감한 경찰관이 현장에 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나선 경찰관이 흰적뜬은 곳에 침통같은 이 밤에 도움 손길 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 나는 바비운 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무에 바이오 리듬이 깨쳐 피곤하진 않나요? 그대 항상 의욕이 넘치 있네요 날 있으면 벌써 푹 퍼졌을텐데 지쳐도 막 포기할텐데 주치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 깜짝 드문 곳에 칠흑같은 이 밤에 돈 손길 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 쌩쌩 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠복 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요? 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 빈적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 빈적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 빈적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 침통같은 더위에 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이는 용감한 경찰관이 현장에 욕차를 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나선 경찰관이 인적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 할지 험악하던 이미지는 모두 어디 어, 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈테니까 엄마 말 잘 듣고 있어 주, 야비야비 규칙적이지 못한 근무의 바이오 리듬을 깨쳐 피곤하진 않나요? 그대 항상 의욕이 넘치네요 날 했으면 벌써 푹 퍼졌을텐데 지쳐 금방 포기할텐데 추치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 오오오오... 오오오오오.. 생생 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체에 때문에 따가운 눈초리도 정 consists epsilon 치커IAN 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복 입고 계시죠 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠복음 후에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요? 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 빈적 드문 곳에 칠흑 같은 이 밤에 돈 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 빈적 드문 곳에 칠흑 같은 이 밤에 돈 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 살아나던 30대 나의 영웅 빈적 드문 곳에 칠흑 같은 이 밤에 돈 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 살아나던 30대 남자가 추격전 끝에 붙잡혔습니다. 마침 휴가 중이던 용감한 경찰관이 현장에서 욕차를 나갔던 경찰관이 쓰러진 주민을 구하려다 본인도 간 연휴도 반납한 채 특별 검거에 나간 경찰관이 빈적 드문 곳에 칠흑 같은 이 밤에 돈 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 나는 바비운 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어, 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주, 야비야비 규칙적이지 못한 근무의 바이오 리듬이 깨져 피곤하진 않나요? 그대 항상 의욕이 넘치네요 나의 순간 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 주, 지자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 빈적 드문 곳에 칠흑 같은 이 밤에 돈 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 주, 야비야비 컨 troop 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이던 용감한 경찰관이 현장에서 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 본인도 간 연휴도 반납한 채 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해 그랬어 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬을 깨쳐 피곤하진 않나요 그대 항상 의욕이 넘치네요 날 있으면 벌써 북 퍼졌을 텐데 지쳐도 막 포기할 텐데 주치자들이 힘들게 하지는 않나요 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 생생 달리는 자동차 도로엔 늘 당신이 서 있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠 꼭 근무해 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 한나 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인적한 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 돔손핀 없이 무서워 죽겠는데 돔손핀 없이 무서워 죽겠는데 거침없이 들려가는 작은 영웅 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이는 용감한 경찰관이 현장에 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 본인도 연휴도 반납한 채 특별 검거에 나서 경찰관이 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬이 깨쳐 피곤하진 않나요? 그대 항상 의욕이 넘치네요 날 있으면 벌써 푹 퍼졌을텐데 지쳐 금방 포기할텐데 주치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 지름 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 쌩쌩 달리는 자동차 도로엔 늘 당신이 서 있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠복 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요? 늘 이렇게 빵으로 배를 채우나요 어 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 빈 적 드문 곳에 지름 같은 이 밤에 돔 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 빈 적 드문 곳에 지름 같은 이 밤에 돔 손필 없이 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 빈 적 드문 곳에 지름 같은 이 밤에 돔 손필 없이 무서워 죽겠는데 찜통 같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이는 용감한 경찰관이 현장에 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나선 띈 적 드문 곳에 지름 같은 이 밤에 돔 손필 없이 무서워 죽겠는데 찜통 같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 나는 바비군 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무에 바이오 리듬을 깨쳐 피곤하진 않나요 그대 항상 의욕이 넘치네요 날 있으면 벌써 푹 퍼졌을텐데 지쳐 금방 포기할텐데 추치자들이 힘들게 하지는 않나요 괜히 욕하고 때리면서 말이죠 흔적 드문 곳에 칠흑 같은 이 밤에 돔 손길 없이 무서워 죽겠는데 찜통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 오 생생 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠복 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 흔적 드문 곳에 칠흑 같은 이 밤에 돔 손길 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 틀려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 흔적 드문 곳에 칠흑 같은 이 밤에 돔 손길 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 틀려가는 작은 영웅 흔적 드문 곳에 칠흑 같은 이 밤에 돔 손길 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 움직여가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다. 마침 휴가 중이던 용감한 경찰관이 현장에 두고 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 본인도 연휴도 반납한 채 특별 검거에 나간 경찰관이 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 뛰어가는 작은 영웅 나는 바비분 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해 그랬어 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬을 깨쳐 피곤하진 않나요 그대 항상 의욕이 넘치네요 날 쓰면 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 주치자들이 힘들게 하지는 않나요 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 쌩쌩 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠 꼭 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이던 용감한 경찰관이 현장에 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나간 경찰관 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬이 깨쳐 피곤하진 않나요 그대 항상 의욕이 넘치네요 나였으면 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 주치자들이 힘들게 하지는 않나요 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 쌩쌩 달리는 자동차 도로엔 늘 당신이 서 있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠 꼭 근무해 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인적된 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중에는 용감한 경찰관이 현장에서 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 본인도 간 연휴도 반납한 채 특별 검거에 나선 경찰관이 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬이 깨쳐 피곤하진 않나요 그대 항상 의욕이 넘치 있네요 날 있으면 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 주치자들이 힘들게 하지는 않나요 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 지름 같은 이 밤에 동손필 없이 무서워 죽겠는데 짐통 같은 더위에 찢어지는 주위에 거침없이 틀려가는 작은 영웅 쌩쌩 달리는 자동차 도로에 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 뭐 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠복금 후에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 흰적뜬은 곳에 칠흑같은 이 밤에 돈 손필없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 숨겨가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 흰적뜬은 곳에 칠흑같은 이 밤에 돈 손필없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 흰적뜬은 곳에 칠흑같은 이 밤에 돈 손필없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이던 용감한 경찰관이 현장에 흙차를 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나간 경찰관이 흰적뜬은 곳에 칠흑같은 이 밤에 돈 손필없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 나는 바비군 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬을 깨쳐 피곤하진 않나요? 그대 항상 의욕이 넘치네요 날 있으면 벌써 푹 퍼졌을텐데 지쳐 금방 포기할텐데 주치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 빈적 드문 곳에 칠흑같은 이 밤에 돔손길 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 쌩쌩 달리는 자동차 도로엔 늘 당신이 서있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠 꼭 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요? 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 빈적 드문 곳에 지름같은 이 밤에 돔손길 없이 무서워 죽겠는데 침통같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인 적든 곳에 지름같은 이 밤에 돔손길 없이 무서워 죽겠는데 찐동같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 인적 드문 곳에 지름같은 이 밤에 돔손길 없이 무서워 죽겠는데 찐동같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 나의 영웅 나의 영웅 나의 영웅 나의 영웅 나의 영웅 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈테니까 엄마 말 잘 듣고 있어 나의 영웅 나의 영웅 나의 영웅 나의 영웅 강렬 나의 영웅 knight meiner 영웅 저 우리도 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠뻑은 후에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 빈적 드문 곳에 칠흑 같은 이 밤에 돈 손필 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 잔적 드문 곳에 칠흑 같은 이 밤에 돈 손길 없이 무서워 죽겠는데 잔적 드문 곳에 칠흑 같은 이 밤에 몸 손길 없이 무서워 죽겠는데 찜통 같은 더위에 찢어진 한 추위에 거침없이 끊어가는 작은 영혼 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다. 마침 휴가 중이던 용감한 경찰관이 현장에서 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나선 경찰관이 인적 드문 곳에 지름 같은 이 밤에 동 손길 없이 무서워 죽겠는데 찜통 같은 더위에 찢어지는 추위에 거침없이 끊어가는 작은 영혼 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬을 깨쳐 피곤하진 않나요? 그대 항상 의욕이 넘치 있네요 날 있으면 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 주치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 지름 같은 이 밤에 동 손길 없이 무서워 죽겠는데 찜통 같은 더위에 찢어지는 추위에 거침없이 끊어가는 작은 영혼 쌩쌩 달리는 자동차 도로엔 늘 당신이 서 있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠복 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요? 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 어느덧 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 인적 드문 곳에 지름 같은 이 밤에 동 손길 없이 무서워 죽겠는데 진통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인적 드문 곳에 지름 같은 이 밤에 동 손길 없이 무서워 죽겠는데 진통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 인적 드문 곳에 지름 같은 이 밤에 동 손길 없이 무서워 죽겠는데 진통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 더위에 이제 갓 돌이 지난 어린아이를 납치해 달아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이는 용감한 경찰관이 현장에 욕차를 나갔던 경찰관이 쓰러진 주민을 구하려다 본인도 연휴도 반납한 채 특별 검거에 나선 경찰관이 인적 드문 곳에 지름 같은 이 밤에 동 손길 없이 무서워 죽겠는데 진통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 나는 바비문 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오 리듬이 깨쳐 피곤하지는 않나요? 그대 항상 의욕이 넘치 있네요 날 있으면 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 주치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 깜짝 드문 곳에 칠흑 같은 이 밤에 돔 손길 없이 무서워 죽겠는데 진통 같은 더위에 찢어지는 추위에 거침없이 들려가는 작은 영웅 앤 생생 달리는 자동차 도로엔 늘 당신이 서 있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커만 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠 꼭 근무해 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 흰적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 숨겨가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 흰적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 흰적 드문 곳에 칠흑 같은 이 밤에 봄손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 이제 갓 돌이 지난 어린아이를 납치해 살아나던 30대 남자가 추격전 끝에 붙잡혔습니다 마침 휴가 중이던 용감한 경찰관이 현장에 경찰을 나갔던 경찰관이 쓰러진 주민을 구하려다 연휴도 반납한 채 특별 검거에 나간 경찰과의 인적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 뛰어가는 작은 영웅 나는 바비군 영웅들과 같이 일을 하는 사람 중에 하나 그래 조금 알지 가까운 곳에서 일을 하지 험악하던 이미지는 모두 어디 어 가윤아 뭐해? 그랬어? 아빠 일찍 들어갈 테니까 엄마 말 잘 듣고 있어 주 야비야비 규칙적이지 못한 근무의 바이오리듬을 깨쳐 피곤하진 않나요? 그대 항상 의욕이 넘치네요 날 쓰면 벌써 푹 퍼졌을 텐데 지쳐 금방 포기할 텐데 주치자들이 힘들게 하지는 않나요? 괜히 욕하고 때리면서 말이죠 인적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 튕겨가는 작은 영웅 쌩쌩 달리는 자동차 도로엔 늘 당신이 서 있고 아침부터 이어지는 교통정체 때문에 따가운 눈초리도 늘 당신 목 시커먼 먼지 속에 자꾸만 칼칼해지는 목 뜨거운 태양 속에서 땀에 젖은 제복을 입고 계시죠 또 오늘도 잠 꼭 근무에 잡을 때까지 차에서 먹고 자네 아이가 보고 싶지는 않나요? 늘 이렇게 빵으로 배를 채우나요 잠도 제대로 못 이루고 차는 너무 좁아서 불편하죠 오늘도 용의자는 나타나지 않아 언제까지 이렇게 생활해야 하나 인적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 튕겨가는 작은 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 보이지 않는 곳에서 가장 소중한 것을 지켜주고 힘들고 위험할 때도 늘 우리를 지켜주는 그대는 나의 영웅 인적 드문 곳에 칠흑 같은 이 밤에 돔손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 튕겨가는 작은 영웅 인적 드문 곳에 칠흑 같은 이 밤에 봄손핀 없이 무서워 죽겠는데 침통 같은 더위에 찢어지는 추위에 거침없이 튕겨가는 작은 영웅 영원 또 한참 에게뎨 인적 성원